హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నాను. మీరు కూడా అందరూ బాగున్నారనే అనుకుంటున్నాను. ఏం చేస్తున్నారండి? సండే స్పెషల్స్ ఏంటి? మా ఇంట్లో అయితే ఇవాళ సండే స్పెషల్ చికెన్ తీసుకొచ్చారండి మా వారు. అలాగే దాంతోపాటే ఫ్రాన్స్ కూడా తెచ్చారు. న్యాచురల్ వ్లాగ్ లాగా చేద్దాము ఈరోజు అనేసి వీడియో స్టార్ట్ చేస్తున్నానండి. ఇంకా నేను నాన్ వెజ్ రెసిపీస్ కోసం అనేసి ఇలాగా అన్నీ ఒక బాక్స్లోనే మసాలాలు వేసి పెట్టుకుంటానండి. ఇంకా అది చాలా రోజులైంది కడిగేసి అని అన్నీ తీసేసి ఒకసారి ఆ బాక్స్ని మొత్తము వాష్ చేశాను. తర్వాత అన్నీ మళ్ళీ మంచిగా ఫ్రెష్గా ఫిల్ చేస్తున్నాను అన్నమాట. ఇదిగోండి, నాన్ వెజ్ కోసం అనేసి నేను ఇలా ఈ డబ్బాని సెలెక్ట్ చేసుకొని ఇలాగా అన్నీ వేసి పెట్టుకుంటానమాట. ఇదిగోండి, ఉప్పు, కారము, పసుపు, గరం మసాలా, ధనియాల పొడి, అలాగే చికెన్ మసాలా, అలాగే మసాలా దినుసులు అనమాట. ఇంకా ఇవన్నీ మసాలా దినుసులు షాజీరా, చెక్క, ఇలాచి, అలాగే స్టార్ పువ్వు ఇవన్నీ ఒకవైపు వేసుకొని ఇదిగోండి చికెన్ మసాలా వేస్తున్నాను. పొడులన్నీ ఒకవైపు మొత్తం మసాలా దినుసులు అట్లాగా వేసి పెట్టుకుంటున్నాను. ఇదిగోండి, నేను ధనియాల పొడి కూడా ఒకసారి అంతా పౌడర్ చేసి పెట్టుకొని ఒక పెద్ద డబ్బాలో పెట్టేసుకుంటాను. మనకు అవసరం ఉన్నంత కొద్దిగా ఇలాగ ఈ బాక్సుల్లో వేస్తాను. ఇలాగ అన్నీ మనము నాన్ వెజ్ కోసం మీరు కూడా ఎక్కడైనా కనిపిస్తే తప్పకుండా ఇలాంటి బాక్స్ ఒకటి తెచ్చి పెట్టుకోండి. మనకి వంటలు చాలా ఈజీగా అయిపోతాయి. ఇదిగోండి, ఇది కసూరి మేతి అండి. వంటల్లో లాస్ట్కి వేస్తే నాన్ వెజ్లో కొత్తిమీర ముందుగా వేస్తే చాలా టేస్టీగా ఉంటుంది. ఇదిగోండి, అన్నీ మనం ఇలా రెడీ వేసి పెట్టుకుంటే మనకి చిటికేలో వంట అయిపోతుంది. ఇంకా నేను స్టవ్ ఆన్ చేసుకొని నేనైతే ఈరోజు రెగ్యులర్ చికెనే అండి గ్రేవీగా వండుతున్నాను. ఆల్రెడీ మన ఛానల్లో ఉంది, అయినా కూడా చూడని వాళ్ళు ఎవరైనా ఉంటారనేసి వాళ్ళ కోసమని మళ్ళీ కూడా ఈ వీడియో నేను వ్లాగ్ లాగా చేస్తున్నాను అనమాట. ఇంకా మసాలా దినుసులు అన్నీ వేసుకొని అందులోనే కొన్ని పచ్చిమిర్చి అలా వేసుకొని ఆనియన్ కూడా వేసేసుకొని వేయించుకోవాలి. ఆనియన్ ఎప్పుడు కానీ బ్రౌన్ కలర్ వేయిస్తే మనకు చికెన్ అనేది టేస్టీగా ఉంటుందండి. ఆనియన్ వేగకుండానే చికెన్ వేస్తే మాత్రం చికెన్ టేస్టీగా ఉండదు, కొద్దిగా స్వీట్నెస్ వస్తుంది అనమాట. మనకి ఇది బ్రౌన్ కలర్ వేయించిన తర్వాత అప్పుడు మనం చికెన్ వేసుకోవాలి. ఇదిగోండి, పసుపు, అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా ఫ్రై చేసుకోవాలి. ఇదిగోండి, ఇప్పుడు చికెన్ వేసేసుకోవాలి. చికెన్ ఆయిల్లో కొద్దిగా బాగా ఫ్రై అవ్వాలి. ఫ్రై అయిన తర్వాత అప్పుడు మనము అందులో టమాటా వేయాలన్నమాట. ముందుగానే వేయకూడదు, ఇంకా బాగా ఆయిల్లో ఫ్రై అవ్వాలన్నమాట. ఇదిగోండి, ఇంట్రో చూసారా అండి అందరూ? గడపలకి ముగ్గులు వేయించాను నేను. అన్ని గడపలకి ఇల్లు కట్టేటప్పుడు అప్పుడు వేయించడానికి వీలు కాలేదండి. ఇంకా సరే అని మొన్న పిలిపించాను అనమాట వాళ్ళని. వేయించాను గడపలకి అన్నిటికీ, హాల్లో, పూజ గదిలో, మన వాషౌట్ దగ్గర, కింద అంతా మొత్తం అన్ని గడపలకి వేయించాను. పూజా రూమ్లో కూడా మొత్తం చుట్టుముట్టు బార్డర్లాగా వేసి మధ్యలో డిజైన్ లాగా వేయించానండి. అది ఏమైందో లోపల టైల్స్ మీద పట్టుకోలేదో ఏంటో పెయింట్. మొత్తం పూజా రూమ్ మొన్న దేవుళ్ళని కడిగాను, ఏకాదశి ముందు రోజు అట్లాగా దేవుళ్ళని కడిగినప్పుడు అది మొత్తము అంతా వాటర్ పడి మొత్తం పోయింది. మిగతావన్నీ బాగానే ఉన్నాయి, కానీ అదొకటే పూజా రూమ్లోనే మొత్తం పోయిందండి. మంచిగా వేయించాను, బార్డర్ చుట్టుముట్టు బార్డర్ వేయించి మధ్యలో ఫ్లవర్ వేయించాను. నేను ఇంకా పూజ చేసిన తర్వాత దాన్ని వీడియో తీద్దాంలే అని అప్పుడు కూడా ఎక్కువగా వీడియో తీయలేదు. తీరా చూస్తే అది మొత్తం పోయిందండి. ఆ ఒక్క ప్లేస్లోనే ఎందుకో మరి టైల్స్ మీద పట్టుకోలేదో ఏంటో అదొకటి పోయింది. మిగతావన్నీ మంచిగానే ఉన్నాయి. ఇంకా సరే, మన వాళ్ళందరికీ చూపించినట్టుగా ఉంటుంది డిజైన్స్ అనేసి ఇంట్రోలో అది పెట్టేశాను అనమాట. ఇదిగోండి, ఇంకా చికెన్ అయితే నేను ఎక్కువగా పర్టికులర్గా ఏం చెప్పట్లేదు, ఆల్రెడీ మన ఛానల్లో వీడియో ఉంది కాబట్టి నేను జస్ట్ వ్లాగ్ లాగా చేసేస్తున్నాను. ఇంకా కెమెరా పైన పెట్టుకొని నేనే చేసేసుకుంటున్నానండి. ఇదిగోండి, ఇంకా చికెన్ కోసం అనేసి కొంచెం చింతపులుసు కూడా రెడీ చేసి పెట్టేసుకుంటున్నాను. చికెన్లో చింతపులుసు పోస్తే చాలా టేస్టీగా ఉంటుంది, పులుపు కూడా వస్తుంది కదండి.
మామూలుగా టమాటాలు ఎక్కువగా వేస్తే మళ్ళీ అది టమాటా కర్రీ టేస్ట్ లాగా ఉంటుంది. ఇంకా మా ఇంట్లో వాళ్ళకి కొద్దిగా పుల్లగా ఉంటేనే నచ్చుతుంది అనమాట. మళ్ళీ మీద నుంచి నిమ్మకాయ పిండుకోమంటే పిండుకోరు మా వాళ్ళు. అందుకోసమని నేను ఇంకా చికెన్లో కొద్దిగా పులుసు యాడ్ చేస్తాను. ఇంకా చాలా బాగుంటుందన్నమాట. ఇంకా మా వారు ఇదిగోండి ఫ్రాన్స్ తీసుకొచ్చారు. ఇవి 1.5 kg ఫ్రాన్స్ అంటండి. మొత్తం క్లీన్ చేసిస్తే అది ఎంత 750 grams ఏమో వచ్చిందంట. ఇంకా సరే అనేసి అందులోనే కొంచెం ఆయిల్, ఉప్పు, పసుపు వేసి వేడి చేస్తే మొత్తం ఆ నీళ్ళన్నీ ఎగిరిపోయే వరకు మొత్తం కలిపి పెట్టేశాను అనమాట. ఇంకా అయిపోయిన తర్వాత ఇప్పుడు ఇది కొద్దిగా చల్లారిన తర్వాత ఇప్పుడు ఈ మసాలాలన్నీ వేస్తున్నాను. ఉప్పు, కారం, అల్లం వెల్లుల్లి, పసుపు, ధనియాల పొడి, గరం మసాలా, అలాగే కొద్దిగా కార్న్ఫ్లోరు, 1 ఎగ్ కూడా ఇలాగా కొట్టి పోసేసి మనం దీన్ని మంచిగా ఇట్లాగా కలిపి పెట్టుకోవాలన్నమాట. నేను ఇందులోనే కొద్దిగా కొత్తిమీర కూడా వేసానండి. అలాగే దానికి చూసుకొని కొద్దిగా వాటర్ యాడ్ చేసుకొని కలుపుకోవాలన్నమాట. ఇంకా దీన్ని ఫ్రై చేసుకుంటే పిల్లలకు బాగా నచ్చుతుంది. కర్రీ అయితే నేను ఫ్రాన్స్ ఎప్పుడు ఏమీ చేయలేదండి. ఓన్లీ ఇలాగా మంచూరియా లాగే చేస్తాను. పిల్లలకు కూడా నచ్చుతుంది. అన్న మంచికి సైడ్ డిష్ లాగా తినేస్తారనమాట. ఇదిగోండి మా వాడు కూర అవుతూనే ఇంకా టేస్ట్ కోసం పీస్ కోసం వస్తాడనమాట. చిన్నప్పుడు సరిగ్గా తినేవాడు కాదండి మా కన్నయ్య. అందుకోసమని నేనేం చేశానంటే కన్నయ్య కొద్దిగా టేస్ట్ చూడవా అనేసి పిల్లలకి అలాగా అలవాటు చేస్తే వాళ్ళు కూడా తినడం అలవాటు అవుతుంది అనేసి అలా అలవాటు చేశాను. మా వాడికి ఇంకా అదే అలవాటు అయింది. వండేటప్పుడు టేస్ట్ చూస్తా అని వచ్చి పీస్ వేసుకొని వెళ్తాడు. కెమెరా ఆన్లో ఉంది చూడకుండా మా వాడు వేసుకొని వెళ్తూనే ఉన్నాడనమాట. ఏదో ఒక రకంగా పిల్లలకి మనం మంచిగా తినబెట్టాలండి. ఇంకా నేను చికెన్ అది పక్క స్టవ్ మీద పెట్టేసి ఇక్కడ ఫ్రాన్స్ ఇదిగోండి డీప్ ఫ్రై చేద్దామనేసి రెడీ చేస్తున్నాను. ఇంకా కిచెన్ కౌంటర్ కూడా ఎప్పటికప్పుడు నేను అలాగా నీట్గా తుడిచేసుకుంటూ ఉంటానన్నమాట. ఒక్కసారి మనకు బర్డెన్ అవ్వకుండా ఉంటుంది. ఇంకా ఆయిల్ వేసుకొని మనము డీప్ ఫ్రై చేసుకుందాం ఫ్రాన్స్. అందులో కొద్దిగా కొత్తిమీర వేసేసి మనము ఫ్రై చేసేసుకుంటే సరిపోతుందండి. చాలా టేస్టీగా ఉంటుంది ఫ్రాన్స్. చాలా హెల్తీ కూడా కదండి. ఇంకా లాస్ట్కు కొంచెం పచ్చిమిర్చి, కరివేపాకు కూడా అదే ఆయిల్లో డీప్ ఫ్రై చేసి వాటిపైన వేస్తే బాగుంటుంది. మధ్యలో పచ్చిమిర్చి అంచుకొని కూడా తినొచ్చు అనమాట. ఆయిల్లో ఫ్రై చేస్తాం కదా మనము, తినొచ్చు అనమాట. పిల్లలకి ఈవినింగ్ స్నాక్స్ లాగా కూడా అలా కూడా బాగుంటుంది. ఇది మంచూరియాస్ ఎప్పుడు కానీ ఫ్రై లాగా, నేను మంచూరియా చేయట్లేదండి, జస్ట్ ఫ్రై లాగా చేస్తున్నాను అనమాట. 65 లాగా చేస్తున్నాను. ఇదిగోండి
ఓకే అండి, చూసారు కదా చికెన్ గ్రేవీ కర్రీ, అలాగే ఫ్రాన్స్తో నేను చేసిన ఫ్రై. ఎంతో టేస్టీగా ఉంటుందండి ఫ్రాన్స్. అందరూ ఇలా చేసి పిల్లలకు ప్రేమగా తినిపించండి తప్పకుండా. ఇదిగోండి చికెన్ గ్రేవీ కర్రీ కూడా రెడీ అయిపోయింది. చివరిగా ఇందులో కొద్దిగా కసూరి మేతి ఇలాగా బాగా నలిపేసి వేసుకోవాలన్నమాట. దాని ఫ్లేవర్ అనేది అప్పుడే బాగా వస్తుంది. నలిపేసి ఒకసారి కలిపేసుకొని మీది నుంచి కొత్తిమీర జల్లేసుకొని స్టవ్ ఆఫ్ చేసుకుంటే కర్రీ రెడీ అయిపోయినట్టే అండి. ఓకే అండి, ఇవాళకైతే ఇదే వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి అందరికీ ఫార్వర్డ్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. ఇవాళకైతే ఇదే అండి వీడియో. మరొక మంచి వీడియోతో, మీకు యూస్ఫుల్ అయ్యే వీడియోతో మళ్ళీ కలుస్తానండి. అప్పటి వరకు ఉంటానండి. మీ లావణ్య సాంబార్. బాయ్ అండి.